이게 무중력 자세. 네, 그다음 리클라이너? 네, 네. 이게 66도인데 매트리스 두께가 30cm가 넘으니까 네, 거의 90도 가까이 돼요. 보시는 분들. 아, 코 많이 고는 사람 네, 위해서? 네. 이게 상처만 약간 들어도 그게 비강인가 어디가 뚫린다 하더라고요. 그래서 의학적 용어는 모르겠어요. 그 다음에 여자분들 다리 올리는 거. 아, 다리 올리는 거. 이거 다리 베개만 따로 팔잖아요. 맞아요, 그러니까 최대한 이까지 올라가자. 예, 예, 예.